안녕하세요, 김영입니다. 반갑습니다. 다 같이 박수. 아침에 눈을 뜨면 제일 먼저 생각나는 자네는 좋은 친구야. 피 한 방울 섞이지 않은 우리 두 사람 전생의 인연일 거야. 자식보다 자네가 좋고 돈보다 자네가 좋아. 자네와 난 보약 같은 친구야. 사는 날까지 같이 가세. 보약 같은 친구야. 한번 소리 한번 들어볼까요? 박수와 함성! 사랑도 해봤고 이별도 해봤지. 사는 거 별거 없더라. 언제 갈지 모르는 인생 둘이서 웃으며 살아가보자. 자식보다 자네가 좋고 돈보다 자네가 좋아. 자네와 난 보약 같은 친구야. 사는 날까지 같이 가세. 보약 같은 친구야. 자식보다 자네가 좋고 돈보다 자네가 좋아. 자네와 난 보약 같은 친구야. 사는 날까지 같이 가세. 보약 같은 친구야. 자, 뭐라고요? 같이 가세. 친구. 소리가 조금 작은 것 같습니다, 여러분. 소리 질러. 여러분, 정식으로 인사드리겠습니다. 여러분들의 명작이 지명 인사드립니다. 안녕하세요. 아이고, 감사합니다. 오늘도 너무 많이 와주셔서 너무 감사드리고요. 손이 많이 드셨나요, 여러분? 아니, 제가 아까 이렇게 오다 보니까 무슨 이몽룡 선발대회가 있더라고요. 맞나요? 봉화 축제 이몽룡 선발대회를 한다고 하던데 제가 잘못 알고 있는 건가요? 맞죠? 아니, 제가 지금 남원에서 학교 나오고 제가 이몽룡인데 왜 저를 초대를 안 해주셨는지. 그럼 제가 다음 노래를 불러드리기 전에 제가 이몽룡이다, 그러니까 꼭 다음 봉화송이 축제 때에도 이몽룡이 저를 초대를 해주셨으면 좋겠다 라는 마음으로 소리를 한 자락 들려드릴까 하는데 어떻게 괜찮으실까요? 자, 그러면 제가 소리를 할 때 여러분들께서 도와주실 게 있습니다. 추임새 아시죠? 추임새. 자, 제가 선창하면 호칭으로 따라 해주세요. 얼씨구! 아니, 얼씨구를 따라 해주셔야지 좋다를 해주시면. 자, 다시 얼씨구! 좋다! 잘한다! 잘생겼다! 잘생겼다를 주로 많이 해주시면 돼요. 아시겠죠? 자, 그럼 제가 소리를 한 대목 들려드리도록 하겠습니다. 제가
사랑을 한번 들려드릴까 하는데 그 사랑이란 단어가 나올 때마다 옆 사람을 이렇게 안아주시면 너무 좋을 것 같습니다. 이렇게 도와주실 건가요? 목소리가 너무 작아요. 도와주실 건가요? 자, 그럼 사랑아 들려드릴게요. 자, 좋다. 이곳 봉화에 오니까 내가 소리를 한 자락 안 하고 갈 수가 없겠구나. 이리 오너라 헛고 놀자. 이리 오너라 헛고 놀자. 사랑 내 사랑이야. 사랑해로 나의 사랑이야. 이 사랑해로다 아함에도 내 봉화야. 자, 오늘 저하고 이 아름다운 밤을 함께 만들어 주셨으면 좋겠습니다. 그럼 이어서 제 노래 중에 남자이니까 라는 노래가 있어요. 잘 모르실 수도 있겠지만 제가 오늘 왔다 가면 멜로뮤직을 한 번씩 들어주세요. 자, 그러면 남자이니까 들려드리도록 하겠습니다. 댄서분들 올라와 주세요. 없이 맨주먹 하나로 이악 물고 버텨온 내게 다 괜찮다고 내가 있다고 포근하게 웃어줄 사람. 지난 세월 큰 상처된 눈에 다시 고쳐 밀어낸 사람. 맘에 없는 모진 말로 가라 했는데 내 옆을 지켜준 사람. 인생 내가 다시 내게 돌려줄 거야. 내가 죽는 그 순간까지. 더 이상은 나 때문에 울지 않을 거야. 그대 지킬 단 하나의 남자이니까. 사랑하면서 말도 못하는 바보 같은 남자였지만 봄바람 같은 당신 사랑이 내 마음을 깨워주었어. 한없이 날 기다린 사람. 이제 내가 다시 내게 돌려줄 거야. 내가 죽는 그 순간까지. 더 이상은 나 때문에 울지 않을 거야. 그대 지킬 단 하나의 남자이니까. 사랑합니다. 미안합니다. 지난 세월 고생 많았죠. 이제부터는 나만 믿고 와. 내가 당신 남자인가. 내가 당신 남자인가. 내가 당신 사랑이니까. 남자이니까 라는 노래였고요. 여러분, 제 노래이니까 꼭 한 번씩 들어봐 주셨으면 좋겠습니다. 부탁드리겠습니다. 확실히 이게 저도 송이버섯을 너무 좋아하는데 이게 사실 저희가 흔히 먹을 수 있는 버섯이 아니잖아요. 되게 귀한 버섯으로 알고 있고 막 어렸을 때 기억으로는
막 아버지가 송이 이렇게 따오시면 제가 전라북도 장수 사람인데 아빠가 지명아 절로 가서 창문을 닫거라. 아버님 왜 창문을 닫아야 하나요? 이러면은 송이 냄새가 배기면 옆집 뭐 누구 삼촌도 오고 저쪽 누구 이모도 오고 하니까 창문을 닫거라 라고 했던 기억이 있거든요. 그래서 그 정도로 되게 귀한 송이로 알고 있는데 왜 저는 송이 맛을 안 보여주시는 겁니까? 제가 오늘 이거 송이 축제 왔는데 저도 송이 좀 먹고 가고 싶은데 어디 가면 제가 구입을 할 수 있죠? 그 이야기를 꺼낸 이유가 송이버섯은 언제 어디서 먹을 수 있는 버섯이 아니니까요. 이렇게 동화 송이 축제에 왔을 때 꼭 한 번씩 이렇게 드셔보시고 가시면 좋을 것 같습니다, 여러분. 그리고 오늘 아까 전에 많은 내빈 여러분들께서 와주셨던 것 같은데 대표로 저희 봉화 군수님께 오늘 저 제명에 초대해 주셔서 감사드린다고 꼭 인사드리고 싶었습니다. 감사합니다, 군수님. 네, 그러면은 이어서 금잔디 선배님의 당신의 명작 들려드리도록 하겠습니다. 내 곁에 오신 이후로 세상이 살만해지고 위로가 되었습니다. 아프지 맙시다. 건강합시다. 잡은 두 손 놓지 말고 사는 게 힘들 때 잡아줍시다. 세상이 무겁더라도 당신은 하늘이 준 명작이요 난 당신을 그리는 화가일세. 한 폭에 잘 그린 그림처럼 아름답게 살아갑시다. 길 따라 내 손 하나 잡고 살아오. 당신을 생각해보니 가슴이 미어집니다. 아프지 맙시다. 건강합시다. 잡은 두 손 놓지 말고 사는 게 힘들 때 잡아줍시다. 세상이 무겁더라도 당신은 하늘이 준 명작이요 난 당신을 그리는 화가일세. 한 폭에 잘 그린 그림처럼 아름답게 살아갑시다. 한 세상 나머지 여백 끌고 좋은 추억 채워 갑시다. 행복이 뭐 별거 있나요?
감사합니다. 여러분 정말 이 노래 가사처럼 행복이란 별거 없습니다. 오늘 저희가 이렇게 자리에 모여서 저희가 언제 이렇게 또 만나 보겠습니까? 그래서 오늘 하루 이 봉화송이 축제에서 저하고 또 뒤에 많이 선배님들 남아 계셨는데 오늘 저희하고 행복한 추억 만드시고 또 즐거웠던 하루로 기억되었으면 좋겠습니다. 여러분 그러니까 오늘 많이 도와주셔야 될 것 같죠? 이제 제가 여러분들과 함께 할 수 있는 시간이 2곡밖에 남지 않았어요. 저는 그 2곡을 정말 최선을 다해서 노래를 하고 갈 테니까요. 여러분들 눈치 보지 마시고 일어나서 즐겨주셨으면 좋겠습니다. 알겠시겠죠? 자, 이제 다음 곡 스리랑 들려드리기 전에 여러분들께서 이제 도와주셔야 되는 게 있어요. 제가 이제 선창하면 후창으로 노래를 따라 불러주시면 되는데 뭐 제가 알려드리지 않고 바로 가능하시다고 봅니다. 진짜 연습 한번 해볼까요? 자, 하리하리 하리라 쓰리 쓰리 쓰리라. 자, 이쪽 분들 너무 목소리가 작으신 것 같아서 한 번만 도와줄 수 있을까요? 자, 하리하리 하리라 쓰리 쓰리 쓰리라. 네, 이렇게 도와주시면 너무너무 감사드릴 것 같습니다. 그럼 다음 곡 스리랑 들려드리도록 하겠습니다. 자, 다같이 박수! 하리하리 하리라 쓰리 쓰리 쓰리라. 하리하리 쓰리 쓰리 넘어간다. 하리랑 고개를 쓰리랑 고개를 넘어간다. 노래하세 노래하세 모두 모여 우리 같은 노래 한 곡 좀 불러보세. 두연세 두연세 원한세 공한세 소리로다 일일이 노래하세. 놀아보세 놀아보세 흥겨롭게 한잔 손에 물 타듯이 놀아보세. 어제도 오늘도 내일도 모레도 바쁜 세월 둥글둥글 놀아보세. 자, 한 번 더. 하리하리 하리라 쓰리 쓰리 쓰리라. 하리하리 쓰리 쓰리 넘어간다. 하리랑 고개를 쓰리랑 고개를 넘어간다. 자, 한 번 더 박수와 함성. 여보시오 여보시오 날 좀 보소. 나를 두고 떠나가면 아니 돼요. 이 사람 저 사람 요 사람 그 사람 찾아봐도 내 님이 최고로다. 하나 주소 하나 주소 안아줘요. 공지석달 저달님이 무심하오. 시선이면 관천이라 꽃이 피네. 찰떡궁합 우리로라. 더 크게. 하리하리 하리라 쓰리 쓰리 쓰리라. 하리하리 쓰리 쓰리 넘어간다. 하리랑 고개를 쓰리랑 고개를 넘어간다. 하리하리 내 사랑 쓰리 쓰리 내 사랑. 날 두고 떠나면 지금도 못 가서 돌아와요. 내 사랑 아리쓰리. 하리하리 하리라 쓰리 쓰리 쓰리라. 하리하리 쓰리 쓰리 넘어간다. 하리랑 고개를 쓰리랑 고개를 감사합니다. 정말 감사합니다.
여러분 저 물 한 잔만 먹을게요. 아이고, 감사합니다. 네. 이렇게 또 누나한테 서프라이즈로 고백을 했거든요. 옷을 좀 잘 챙겨주시면 되겠습니다. 네. 감사합니다. 이렇게 꽃을 주시면 너무 감사하지만 사실 여러분들이 너무 꽃보다 더 아름다우셔가지고 이러면 안 주셔도 되니까요. 그냥 저 지명이 많이 봐주시고 저 잘생겼다고 많이 해주시고 춤도 좀 요즘 좀 늘었거든요. 춤도 좀 잘 춘다고 해주시고 그런 거 많이 말씀해주세요. 아시겠죠? 그걸 모르시는 것 같은데 목소리가 너무 작아요 여러분. 오늘 이제 마지막 곡 메들리인데 이거 어떻게 하시려고 그래요? 자, 그러면 이제 마지막 곡으로 제가 메들리를 들려드릴까 하는데요. 아는 노래가 있으시면 따라 불러주시면 너무너무 감사드릴 것 같고요. 제가 호응을 봐서 이 밑으로 내려갈지 안 내려갈지를 제가 정할 것 같습니다. 그러니까 여러분들이 큰 함성과 많은 박수가 필요하겠죠? 그러면 제가 메들리 들려드리기 전에 박수 함성 한번 듣고 가도록 하겠습니다. 자, 봉화송이 축제 박수와 함성! 자, 그럼 제가 메들리 들려드리고 인사드리도록 하겠습니다. 주재명이었습니다. 감사합니다. 너나 똑같은 인생 너나 똑같은 세상 지지고 볶고 살아보아도 너나 거기서 거기 아니 그냐 따져보아도 너나 거기서 거기 바람처럼 살아가다 바람처럼 살아기리라 낮은 곳에 내려놓고 웃으며 살아보자 너나 똑같은 인생 너나 똑같은 세상 너나 똑같은 인생 너나 똑같은 세상 똑같은 세상 자, 가봅시다. 한번 들어볼까요? 강렬차는 미련 없이 떠나갑니다 안녕하세요. 뜨거운 눈물 흘려야 하는 사람 가슴 부여잡고 찬찬히 미술 내리는 창밖을 보며 아쉬움이 자꾸만 돌아보는데 기적 소리 울음소리 나를 울리네 이제 가면 못 볼 사람 보고픈 사람 다시 오면 안 됩니까 말을 해줘요 하늘
미련 없이 떠나가는데 열차는 미련 없이 떠나가는데 자, 여러분들이랑 지금 필요할 것 같습니다. 다같이 소리 질러! 아니 봉동 스리덩동 잘났다고 못났다고 누가 말했나 서로 믿고 사랑하면 그것이 멋진 인생 많고 많은 사람 중에 우리만 남은 하늘에서 내려주신 전생연분일세 아리랑 쓰리랑 하라리가 나구나 다같이 하라리 동동 아름다운 이 세상에 한 번 왔다 하는 인생 멋지게 살아보세 멋지게 살아보세 멋진 인생 자 진짜 마지막 곡입니다 여러분 다같이 박수 이번에 다 하실 것 같은데요. 다 따라 불러주셨으면 좋겠습니다. 헤이. 학창 시절에 함께 추었던 잊지 못할 샹하이 트위스터 나팔바디에 반집을 누리던 추억 속의 사랑의 트위스트 다같이 하나 둘셋넷 샹하이 트위스트 추면서 난 생처음 그녀를 알았고 너 샹하이 트위스트 추면서 온 동네를 주름 잡았던 사랑했던 모든 사람들의 잊지 못할 추억의 트위스트 자 제가 한 번 더 내려갈 건데요 다같이 뛸 준비 되셨죠? 자, 뛸 준비 자 하나 둘 원, 투, 뛰어! 자 다같이 한번 불러볼까요? 하나 둘 셋 넷 난 생처음 그녀를 알았고 자 이거 하나 둘 셋 넷 온 동네를 주름 잡았던 사랑했던 모든 사람들의 잊지 못할 추억의 트위스트 잊지 못할 추억의 트위스트